హాయ్ ఫ్రెండ్స్, లోకల్ స్మాల్ బిజినెస్ ఐడియాస్ యూట్యూబ్ ఛానల్కి స్వాగతం. మీరు సొంతంగా ఏదైనా వ్యాపారం ప్రారంభించి జీవితంలో స్థిరపడాలి అనుకుంటున్నారా? అయితే మా ఛానల్ నుంచి వచ్చే బిజినెస్ ఐడియాలు మిస్ కాకుండా ఉండడానికి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. ప్రస్తుతం ఆర్గానిక్ ప్రోడక్ట్కు మార్కెట్లో ఎంత డిమాండ్ ఉంటుందో మనం చూస్తూనే ఉన్నాం. ఎందుకంటే ఈ యాంత్రిక జీవనంలో ఆరోగ్యం పైన శ్రద్ధ అనేది ఎంతో అవసరం. కాబట్టి ప్రజలు కూడా సాధారణమైన ప్రోడక్ట్ కంటే ఆర్గానిక్ ప్రోడక్ట్ను కొనడానికి ఎక్కువగా మొగ్గు చూపుతూ ఉన్నారు. ఈ ఆర్గానిక్ ప్రోడక్ట్లో ఎటువంటి కెమికల్స్ అనేవి లేకపోవడం వల్ల ఇవి మన శరీరానికి ఎంతో శ్రేయస్కరంగా ఉంటాయి. ఈ ఆర్గానిక్ ప్రోడక్ట్లలో ఆర్గానిక్ వెజిటబుల్స్, ఆర్గానిక్ మిల్క్, ఆర్గానిక్ ఆయిల్, ఇలా ప్రతి ప్రోడక్ట్ ఆర్గానిక్ పేరుతో మార్కెట్లోకి వచ్చేస్తోంది. మరి మనం తినే చికెన్ కూడా ఆర్గానిక్ అయితే అలాంటి బిజినెస్ ఐడియాతో ప్రారంభించిందే నెస్ట్ ఆర్గానిక్ పౌల్ట్రీ ఫామ్. ఈ కంపెనీ యొక్క ఫ్రాంచైజీని తీసుకోవడం ద్వారా మనం చక్కటి స్వయం ఉపాధి పొందవచ్చు. అంతేకాకుండా ఈ ఫ్రాంచైజీ తీసుకోవడానికి మనం ఎటువంటి డిపాజిట్లు, డబ్బులు చెల్లించవలసిన అవసరం లేదు. ఇది ఫ్రీ బిజినెస్. కాకపోతే ఈ నెస్ట్ ఆర్గానిక్ పౌల్ట్రీ ఫ్రాంచైజీని తీసుకోవడానికి మనకి 1 లక్ష రూపాయల నుంచి 1,50,000 రూపాయల వరకు ఖర్చు అనేది అవుతుంది. ఈ డబ్బులతో మనం ఒక షెడ్ అనేది నిర్మించుకుంటే కంపెనీ వారే ఉచితంగా కోళ్లకు సంబంధించిన ఇన్ఫ్రాను అరేంజ్ చేసి పెడతారు. అంతేకాకుండా వీళ్ళు కోళ్ల పెంపకంలో అన్ని రకాల సహాయ సహకారాలు అందిస్తారు. అంటే కోళ్లను సప్లై చేయడం, వాటి కోసం మందులు, మేత ఇలాంటివన్నమాట. అంతేకాకుండా ఈ కంపెనీ మనం పౌల్ట్రీ ద్వారా వచ్చిన గుడ్లను కూడా కొనుగోలు చేస్తుంది. కాబట్టి మనకు కొంచెం రిస్క్ అనేది తక్కువగా ఉంటుంది. మీరు మార్కెట్లో ఒకసారి గమనించినట్లయితే సాధారణ చికెన్ ధర కన్నా ఆర్గానిక్ కోడి యొక్క చికెన్ మరియు గుడ్డు యొక్క ధరలు అధికంగా ఉంటాయి. కాబట్టి ఈ బిజినెస్ ఆధారంగా మనం సులభంగా నెలకు 50,000 రూపాయల నుంచి 1 లక్ష రూపాయల వరకు సంపాదించుకునే అవకాశం ఉంటుంది. కాకపోతే కంపెనీ అనేది గుడ్లను ఫ్రీగా బైబ్యాక్ చేస్తుంది. కాబట్టి ఇక చికెన్ మార్కెటింగ్ కోసం మనం లోకల్గా ఉండే చికెన్ షాపుల వారిని సంప్రదించవచ్చు. అంతేకాకుండా కోడిగుడ్ల వ్యాపారులను కూడా సంప్రదించవచ్చు. మార్కెట్లో మీకు చికెన్కు ఉన్న ప్రాధాన్యం తెలిసిందే. కానీ ప్రస్తుతం మనం అమ్మేది ఆర్గానిక్ చికెన్. కాబట్టి మామూలు చికెన్ ధర కన్నా ఈ ఆర్గానిక్ చికెన్ ధర అనేది కొంచెం ఎక్కువ అయినా ఇది ఆరోగ్యానికి సంబంధించిన ప్రోడక్ట్ కాబట్టి ప్రజలు కొనడానికి వెనుకాడరు. చూశారు కదా ఫ్రెండ్స్, ఇవాల్టి బిజినెస్ ఐడియాని. ఇటువంటి వ్యాపారాలు ప్రారంభించే ముందు పూర్తిగా రీసెర్చ్ చేసి మీ ఊరిలో ఈ వ్యాపారం ప్రారంభించడానికి ఎంత మేరకు అవకాశాలు ఉన్నాయి, ఈ వ్యాపారం ప్రారంభిస్తే లాభాలు నష్టాలు ఎలా ఉంటాయి పూర్తిగా తెలుసుకున్న తర్వాత మాత్రమే ఈ వ్యాపారం ప్రారంభించవలసిందిగా మా ఛానల్ మిమ్మల్ని కోరుతోంది. మరో సరికొత్త బిజినెస్ ఐడియాతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్, కామెంట్, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేయండి.